গ্রামের নজুয়ান হিন্দু মুসলমান। অত্যন্ত সুন্দর একটি খেলা। ধন্যবাদ। Welcome to Sylhet to London. দেশ, দেশর বাইরে যে যেখানো আছইন, আশা করি আপনারা সবাই ভালা আছইন। আমরা স্বাধীনতা দিবস উপলক্ষে আমরা লালাবাজার আল মুসলিম স্কুল এন্ড কলেজো তারা একটা খেলা দিছইন, যেটা আমরার জাতীয় খেলা, হাডুডু খেলা এবং ভলিবল খেলা অইবো। আমি খেলমু, আমরার টিমে খেলবা ভলিবল এবং আমরা হাডুডু দেখিলাই আমরা আজকু। আমরার লগে আছইন ভাইও অকল, রেফারি বা প্রিন্সিপাল। তো আমরা মাতাইমু আর খেলা। Thank you. চাচা আইছইন ডাক লইয়া। ওবায়দ ভাই, কিতা খবর, ভালা আছইন নি? শেয়ার লাগাও, গ্রুপেদি শেয়ার লাগাও। হাডুডু খেলা অর, বাংলাদেশর জাতীয় খেলা হাডুডু। তো স্যারে কইবা নি আমরার হাডুডু খেলা বা আজকুর যে ইটা করছইন, ইটা করার উদ্দেশ্য কিতা বা ইটা আমরা একটা সোশ্যাল মিডিয়া আস্তা ওয়ার্ল্ডে মানষে দেখবা, সিলেট টু লন্ডন। ধন্যবাদ আপনাকে। এই, ও মাইক্রোফোনটা। আসলে আমরা সবাই অবগত আছি, এটা 1971 সালের 71 সালের এই দিনে পাকিস্তানি হানাদার বাহিনীর বিরুদ্ধে বাংলাদেশের বীর একটা মিনিট, আমরা যাই মাইক্রোফোনটা। তো ভিউয়ার্স, আপনারা কে কোন জাগা থাকি দেখা জানাইবা আমরারে। ই খেলা খেলছইন নি আগে জানাইবা আপনারা। না কিতা? সজীব আহমদ, nice, thank you. আজকে কিন্তু বৃষ্টির লাগি আরো খেলাটা মজা অইব। একটা মিনিট, আমি ক্যামেরাটা। So, thank you viewers, আপনারা যে যেখান থাকি দেখরা। এখন আমরা যে এই লালাবাজার আল মুসলিম স্কুল এন্ড কলেজর প্রিন্সিপাল, তান গেছ থাকি কিছু বক্তব্য লইলিমু। আর আপনারা কে কোন জাগা থাকি দেখরা শেয়ার করবা, শেয়ার করতে ভুলবা না। তে লগে আমরা জাতীয় খেলা হাডুডু। রিপন ভাই, কিতা খবর, ভালা আছইন নি? সো স্যার কইবা নি হাডুডুটার? ধন্যবাদ। আমরার লগে আছইন আমাদের এই আয়োজনে আপনারা উপস্থিত হয়েছেন। প্রথমেই আমার প্রতিষ্ঠান আল মুসলিম school and college থেকে আপনাদের ধন্যবাদ। পাশাপাশি এই খেলাটি উপভোগ করার জন্য প্রত্যন্ত অঞ্চল থেকে যে সকল দলের খেলোয়াড়রা তাদের ক্রীড়া নৈপুণ্যতা দেখিয়ে যাচ্ছেন, সকলকে ধন্যবাদ জানিয়ে আমার বক্তব্য আমি শুরু করছি। আমরা সকলেই জানি, ইতিহাস সাক্ষী দেয়, 1971 সালের এই দিনে পাকিস্তানি হানাদার বাহিনীর বিরুদ্ধে বাংলাদেশের বীর সেনারা এবং সর্বস্তরের বুদ্ধিজীবী জনতা সহ আপামর জনসাধারণ 1971 সালে এই দিনে বাংলাদেশকে স্বাধীন সার্বভৌম একটি রাষ্ট্র হিসেবে বিশ্বের মানচিত্রে প্রতিষ্ঠিত করার জন্য যুদ্ধে ঝাঁপিয়ে পড়েছিল। সুদীর্ঘ 9 মাস বিশাল রক্তক্ষয়ী সংগ্রামের মাধ্যমে 30 লক্ষ শহীদের রক্তের বিনিময়ে, 2 লক্ষ মা বোনের সম্ভ্রম হারানোর বিনিময়ে আমরা পেয়েছি স্বাধীন সার্বভৌম একটি রাষ্ট্র, যার নাম বাংলাদেশ। এই বাংলাদেশের ঐতিহ্য, কৃষ্টি, সংস্কৃতি, সভ্যতা নিয়ে আমরা বসবাস করে আসছি 1971 সালের আজ অবধি। আমাদের নিজস্ব একটি স্বতন্ত্র কৃষ্টি সভ্যতার আলোকে আমরা 26শে মার্চ যখনই পালন করার আমরা নীতিগত সিদ্ধান্তে আমরা বসেছিলাম, তখনই আমাদের স্কুলের ক্যাচমেন্ট এলাকা থেকে, বিভিন্ন এলাকা থেকে আমাদের কাছে রিকোয়েস্ট আসছে যে প্রাচীন গ্রাম বাংলার ঐতিহ্য, বাংলাদেশের জাতীয় খেলা এই কাবাডি খেলাটি আয়োজন করার জন্য। আমরা সাদরে সকলের আবেদনকে আমরা সাদরে গ্রহণ করেছি এবং গ্রহণ করার পরিপ্রেক্ষিতে আমরা সুন্দর একটি পরিকল্পনা হাতে নিয়েছি। তারই আলোকে আজকের এই কাবাডি খেলা। আমরা জানি গ্রাম বাংলার ঐতিহ্য অনেক ক্ষেত্রেই বিলীন হওয়ার পথে। মানুষ দিন দিন উন্নত থেকে উন্নততর অবস্থানে চলে যাচ্ছে, ডিজিটালের দিকে এগিয়ে যাচ্ছে, কিন্তু মানুষের মূল শেকড় যেটা, সেটাকে আমরা ভুলবো না। সেই শেকড়কে আমরা পুনরুজ্জীবিত করার লক্ষ্যে আমরা এই কাবাডি খেলাকে আয়োজন করেছি। আজকে এই কাবাডি খেলার সূচনা লগ্ন থেকে এই পর্যন্ত বিভিন্ন এলাকা থেকে, বিভিন্ন প্রান্ত থেকে খেলোয়াড় বৃন্দরা এসে তাদের সুন্দর খেলা আমাদেরকে উপহার দিচ্ছেন। খেলার মধ্যে কোনো প্রকার শান্তি শৃঙ্খলার বিঘ্ন ঘটছে না। সকলেই আমাদেরকে সহযোগিতা করেছেন। আজকের এই খেলাটি আয়োজনে যারা অত্যন্ত প্রাণপণ চেষ্টা চালিয়ে যাচ্ছেন সুন্দর এবং সফল সার্থক করার জন্য, আমার বিদ্যালয়ের মাননীয় শিক্ষক জনাব আব্দুল হালিম স্যার এবং বাংলা শিক্ষক জনাব আজমল হোসেন নয়ন স্যার সহ অত্র বিদ্যালয়ের পরিচালক শ্রদ্ধেয়, অত্র জনপদের প্যানেল চেয়ারম্যান শ্রদ্ধেয় শায়েক স্যার সহ সকলেই এই খেলাটিকে সুন্দর, সাবলীল, সুশৃঙ্খল এবং সাফল্যমণ্ডিত করে তোলার জন্য এলাকার সর্বস্তরের জনসাধারণের সহযোগিতায় আজকের এই খেলাটি প্রাণবন্ত খেলা হিসেবে রূপ পেয়েছে। আজকের এই খেলা সাক্ষী দেয় যে বাঙালি বীর সেনারা 1971 সালের যে পাকিস্তানি 93 হাজার সৈন্য সহ আত্মসমর্পণ করেছিল, আজকের এই খেলার মাধ্যমে আমাদের পুনরায় বাংলাদেশের বীর সেনানীদের যে রক্তের যে অর্জন, সেই অর্জনকে ভোলার নয়। আলোকে আমরা এই আয়োজনটা নিয়েছি। এখানে দায়িত্বে যারা, যিনি পরিচালনা করছেন, তিনি ঐতিহ্যবাহী বিদ্যাপীঠ দক্ষিণ সুরমা উপজেলার শ্রেষ্ঠ বিদ্যাশিল্পী হিসেবে খ্যাত মোহাম্মদ আব্দুল আহাদ উচ্চ বিদ্যালয়ের শারীরিক চর্চার শিক্ষক, যিনি বরাবরই আমাদেরকে সহযোগিতা করে আসছেন এবং আমাদের মাঝে প্রধান অতিথি হিসেবে উপস্থিত ছিলেন অত্র ইউনিয়নের জননন্দিত সফল চেয়ারম্যান জনাব নাজমুল ইসলাম রুহেল। বিশেষ অতিথি হিসেবে উপস্থিত আছেন আমাদের মধ্যে আব্দুল আহাদ উচ্চ বিদ্যালয়ের সহকারী প্রধান শিক্ষক জনাব আনোয়ারুজ্জামান স্যার সহ সকলেই আমাদেরকে সহযোগিতা করেছেন। স্পেশালি আমি একটি কথা না বললেই হয় না, আমাদের সাবেক ছাত্ররা আমাদেরকে সহযোগিতা করার জন্য এগিয়ে আসছে, আমরা তাদেরকে ধন্যবাদ জানাই। এলাকার সর্বস্তরের জনসাধারণ আমাদেরকে স্বতঃস্ফূর্তভাবে সহযোগিতা করে আসছেন, তাদের এই সহযোগিতার ফলেই আজকের খেলাটি প্রাণবন্ত হয়ে উঠছে। সকলকে শুরু থেকে একেবারে খেলার শেষ পর্যন্ত আমাদেরকে সহযোগিতার আহ্বান জানিয়ে আমি আমার বক্তব্য শেষ করার পূর্ব মুহূর্তে আজকে এই সোশ্যাল মিডিয়ার পক্ষ থেকে যে আপনারা আসছেন, আমার প্রাণপ্রিয় বিদ্যাপীঠ আল মুসলিম স্কুল অ্যান্ড কলেজের পক্ষ থেকে আবারও ধন্যবাদ এবং অভিনন্দন আপনাদের। আপনারা আসার জন্য, আমাদের খেলাটি আপনারা সোশ্যাল মিডিয়ায় আপনারা দেওয়ার জন্য আমি ধন্যবাদ জানিয়ে আমার বক্তব্য এখানে শেষ করছি। খেলার নিয়মটা জানতাম পারি নি আপনার কাছ থেকে? খেলার নিয়ম, আমরা প্রথমেই চেয়েছিলাম ইন্টারন্যাশনাল সিস্টেমে খেলাটি আমরা পরিচালনা করব। যেহেতু গ্রামীণ জনপদকে ঘিরেই আমাদের প্রতিষ্ঠান, আর এই গ্রামীণ জনপদকে ঘিরেই এই খেলাটির আয়োজন, সকলের রিকোয়েস্টের সুবিধার্থে, সকলেরই খেলাটি বুঝে ওঠার সুবিধার্থে পরিচালক মহোদয়ের সম্মতিক্রমে আমরা এখানে বিজ্ঞ খেলোয়াড়রা আছেন। আমরা জেনেছি যতটুকু বিভাগীয় পর্যায়ে যারা খেলেন তারাও এখানে অংশ নিয়েছেন, এবং উনিও, যিনি পরিচালনা করছেন, উনিও বিভাগীয় পর্যায়ের একজন আম্পায়ার, অবশ্যই আমরা সেটা অবগত আছি। সকলের পরামর্শক্রমে আমরা সেটাকে একটা আমাদের নিয়ম অনুযায়ী খেলা চলছে। সেই নিয়মটা হচ্ছে পয়েন্ট আকারে খেলা, 5 মিনিট 5 মিনিট করে। হ্যাঁ, 5 মিনিট পরে কোর্ট চেঞ্জ হবে, 5 মিনিট ওভার হলেই কোর্ট চেঞ্জ হবে এবং 10 মিনিট যখন সময় শেষ হবে তখন আম্পায়ারের চূড়ান্ত বাঁশি অনুযায়ী খেলাটি সমাপ্ত ঘোষণা করা হবে। এর ফলশ্রুতিতে আমাদের স্কোরবোর্ডে যিনি আছেন তার কাছে ফলাফলের ভিত্তিতে যিনি হাই স্কোরে থাকবেন, অর্থাৎ পয়েন্ট যার বেশি হবে, তাদেরকেই বিজয়ী হিসেবে ঘোষণা করা হবে এবং যারা পয়েন্ট লো পজিশনে থাকবে তাদেরকে বিজিত হিসেবে ঘোষণা করা হবে। এর মধ্য দিয়ে আমাদের খেলাটি সমাপ্তির প্রক্রিয়া। Panel chairman. So thank you so much. আমরার প্রিন্সিপাল যে স্যার আছইন, যে স্কুলর প্রিন্সিপাল স্যার, আপনার স্কুল কিলা প্রতিষ্ঠা কোন দিন অইছিল বা প্রতিষ্ঠাতা কে, আপনারা একটু জানাইবা আমরারে। স্কুল প্রতিষ্ঠা হয়েছে আজকে, আসলে যেই মাসে যেই দিনে আমরা খেলা উদযাপন করছি, সেই মাস ইতিহাসের মাস। সেই মাস সুদীর্ঘ বাঙালিদের 200 বছরের ইতিহাস, পলাশী যুদ্ধের অম্লকানন থেকে শুরু করে এই পর্যন্ত 1971 সালের 26শে মার্চ পর্যন্ত সুদীর্ঘ 200 বছরের ইতিহাস, যাকে ঘিরে এই মার্চেই, এই মার্চকে ঘিরেই, এই মার্চ মাসের 31শে মার্চ আমাদের 2006 আমাদের বিদ্যালয়টি প্রতিষ্ঠা হয়েছিল। যিনি প্রতিষ্ঠা করেছেন যুক্তরাজ্য প্রবাসী বিশিষ্ট সমাজসেবক যিনি ছিলেন, অত্র এলাকার একজন সুশিক্ষায় শিক্ষিত ব্যক্তি জনাব আতিকুর রহমান লিটন সাহেব, উনি এলাকার সর্বসাধারণের সহযোগিতায় উনি নিজেই দায়িত্ব নিয়ে স্কুলটি প্রতিষ্ঠা করেছিলেন। শুরু থেকে এই পর্যন্ত উনি সুন্দর সুশৃঙ্খলভাবে পরিচালনা করে আসছেন। যদিও উনি 2006 সাল প্রতিষ্ঠা করার পরে উনি প্রবাসে চলে গেছেন, কিন্তু প্রবাস থেকেও যেভাবে আমাদেরকে বিভিন্নভাবে পরামর্শ বা সাজেশন দিয়ে আসছেন, তার সহযোগিতার ফলেই আমরা স্কুলকে এই পর্যন্ত আমরা এগিয়ে আনতে পেরেছি। আপনারা হয়তো নিশ্চয়ই অবগত থাকবেন, আমরা পরপর 2012 এবং 13 সালে বিশ্বনাথ উপজেলার 186টি স্কুলের মধ্যে আমাদের স্কুলটিকে সর্বশ্রেষ্ঠ স্কুল হিসেবে খেতাবপ্রাপ্ত হয়েছিলাম। কলেজও আমরা জানি। হ্যাঁ, school and college, যদিও কলেজ আমরা স্টার্ট করিনি, প্রস্তাবিত কলেজ। আমরা ইনশাআল্লাহ সকলের সহযোগিতা পেলে আগামীতে আমরা কলেজ হিসেবে উদ্বোধন করব। স্কুলটি স্টার্ট যখন হয়েছিল তখন প্রাইমারি লেভেল থেকেই আস্তে আস্তে দিকে দিকে বছরের পর বছর এক একটি ক্লাস ইমপ্রুভ হয়ে আমরা বর্তমানে এসএসসি পর্যন্ত আমরা অবস্থান করছি, আগামীতে কলেজ করার পরিকল্পনা। তো উনি প্রবাসে যাওয়ার পরেই ওনার স্নেহাস্পদ ছোট ভাই, যিনি আজকের বর্তমান প্যানেল চেয়ারম্যান এবং অত্র ওয়ার্ডের একজন ইউপি সদস্য, তিনি আমাদের স্কুলের পরিচালক। উনি প্রবাসে যাওয়ার পর থেকে সুন্দর সুশৃঙ্খলভাবে একজন সীমান্তের অতন্দ্র প্রহরীর মতো স্কুলটিকে পাহারা দিয়ে যাচ্ছেন, যিনি সর্বাত্মকভাবে সবসময় আমাদের পাশে থেকে আমাদেরকে সহযোগিতা করছেন। ছাত্রদের সুখে দুঃখে উনি সবসময় আমাদের পাশে আছেন। ওনার অনুপ্রেরণায়, ওনার প্রচেষ্টায় আমরা সামনের দিকে এগিয়ে যেতে যতটুকু সহজ হচ্ছে, সেজন্য স্কুলের পক্ষ থেকে বর্তমান পরিচালক জনাব প্যানেল চেয়ারম্যান জনাব শাহেকুর রহমান স্যারকে ধন্যবাদ জানাই। উনি আমাদের মাঝে উপস্থিত আছেন, আপনারা আরও কিছু কথা ওনার কাছ থেকে শুনতে পারবেন। উনি যেহেতু আমাদের মাঝে উপস্থিত আছেন, আপনাদের পক্ষ থেকে যদি ওনার কাছে দু একটি কথা নেন, তাহলে আরও কিছু উপভোগ করতে পারবেন। Thank you so much. আপনারা যে যেখান থাকি দেখরা, প্লিজ শেয়ার করবা, শেয়ার কইরা আমরার লগে থাকবা। আর আমরা এটা জাতীয় খেলা ফুটবল, সরি, জাতীয় খেলা হাডুডু। সো আমরার মাঝে যে আল মুসলিম স্কুল অ্যান্ড কলেজর যে প্রতিষ্ঠাতা, তাইন আমরার মাঝে আছইন এবং ইউপি মেম্বার সাহেব আমরার লগে আছইন। আমরা তানর গেছে দুই একটা কথা লইলিমু। Thank you so much. আপনারা যে যেখান থাকি দেখরা, thank you. আপনার নামটা কইয়া পরিচয় দিবা, প্লিজ। আসসালামু আলাইকুম। সিলেটি মাতবা, সিলেটি। জি, আমার নাম মোহাম্মদ শাহেকুর রহমান। আমি 3 নং অলংকার ইউনিয়ন পরিষদের 6 নং ওয়ার্ডের মেম্বার এবং ইউনিয়ন পরিষদের প্যানেল চেয়ারম্যান এবং অত্র বিদ্যালয়ের আল মুসলিম স্কুল অ্যান্ড কলেজের পরিচালক, প্রতিষ্ঠাতা পরিচালক। আমার বড় ভাই আতিকুর রহমান লিটন, উনি প্রতিষ্ঠাতা লগ্ন থেকে প্রতিষ্ঠাতা হিসেবে ছিলেন। পরবর্তীতে আমি এ দায়িত্ব নিয়ে আমি আমার কার্যক্রম চালিয়ে যাচ্ছি। তো যাই হোক, খেলা এখন বিরতি লাগি, হ্যাঁ। আমরা বক্তব্য লইলাম। হ্যাঁ, যাই হোক, স্কুল বিষয়ে তো আজকে আমার বিদ্যালয়ের প্রধান শিক্ষক মানিক স্যার অবশ্যই এ বিষয়ে বক্তব্য রেখেছেন। আমি এই বিষয়ে বক্তব্য রাখতেছি না। আমি ওই বিষয়ে বলতে চাই যে আজকে আল মুসলিম school and college যে সুন্দর অ্যারেঞ্জ করেছে, এই জন্য এই বিদ্যালয়ের সকল শিক্ষক এবং যারা পরিচালনা করে যাচ্ছেন সবাইকে আমার ব্যক্তিগত পক্ষ থেকে আন্তরিক ধন্যবাদ, মোবারকবাদ জানাচ্ছি। কারণ স্বাধীনতার মাস, যারা এই দেশটাকে স্বাধীন করেছিল, তাদের মাধ্যমে কিন্তু আজ আমরা স্বাধীনতা পেয়েছি। আর এই স্বাধীনতা পাওয়ার কারণেই আজ আমরা স্বাধীনভাবে কথা বলতে পারছি। যাই হোক, সিলেট two London. Sylhet to London live যারা, যিনি করতেছেন বা যারা এইটার সাথে সংযুক্ত আছে, তাদের সবাইকে আমি আমার ব্যক্তিগত পক্ষ থেকে আন্তরিক ধন্যবাদ, মুবারকবাদ জানাচ্ছি এবং আমার ইউনিয়ন পরিষদবাসীর পক্ষ থেকে তাদের সকল কলাকৌশলী সবাইকে আন্তরিক ধন্যবাদ, মুবারকবাদ জানিয়ে আমি আমার আমরা লাস্ট যেটা কথা কইতাম, আমরা হাডুডু কিন্তু আমরার মাঝে এখন নাই, আমরা জাতীয় খেলা কিন্তু হাডুডু। হাডুডু খেলাটা আমরা এখন সচরাচর দেখি না। জি। আমরা যদি হাডুডু জাতীয় খেলা, এটা যদি আমরা দেখতাম চাই, এভরি বছর, এভরি উইক, বা আমরা যদি সবসময় খেলা ছাড়ি, এই বিষয়ে আপনি কিতা কইতা চাইবা? আমরা এটা হারাই যার, হারাই যার। হ্যাঁ, অবশ্যই হাডুডু খেলাটি অবশ্যই হারিয়ে গেছে, তাই আমরা এটা বিস্তার, একটু ছড়াইয়া দিতে গিয়া আমরা আল মুসলিম স্কুল অ্যান্ড কলেজের পক্ষ থেকে প্রতি বছর ইনশাআল্লাহ, প্রতি বছর ইনশাআল্লাহ এই খেলাটি আমরা অ্যারেঞ্জ করে যাব। এতে যতটুকু সহযোগিতার প্রয়োজন এলাকাবাসী এবং ইউনিয়নবাসী সবাই সহযোগিতা করবে ইনশাআল্লাহ। আজ অবশ্যই আমরা প্রথম দিয়েছি, প্রথম দেওয়া মোটামুটি দেখা যাচ্ছে যে মানুষের মধ্যে সাড়া জেগেছে এই খেলা, কারণ এই খেলা কিন্তু আমাদের পুরাতন খেলা, আমাদের বাপ দাদারা এই খেলাটি খুব ভালোভাবে তারা উপভোগ করতেন। আমরা আসলে এটা হারিয়ে ফেলেছিলাম। যাই হোক, এই খেলাটিকে আমরা প্রতি বছর এই আল মুসলিম স্কুল অ্যান্ড কলেজের মাধ্যমে তুলে ধরতে চাই এবং আরো বড় আকারে ইনশাআল্লাহ পরবর্তী তুলে ধরবো। Thank you so much. ওকে, ওকে, সালাম। স্কুল দিছইন, স্কুল দেওয়া তো আমরা যে এই এলাকাবাসী, এলাকার যে ছেলে মেয়ে আছইন, আসলে খুব যাতায়াতর লাগি বা ব্যবস্থার লাগি কিতা করতা, কিতা করলে ভালো হইব বা আপনারা যেন করছইন, ছাত্রছাত্রী কতজন আছইন এই স্কুলো? আসলে বিদ্যালয়টি এই টেংরা গ্রামে দেওয়া হয়েছে এই জন্য, আসলে দরিদ্র এলাকা ছিল, প্লাস বৃহত্তর এবং আমরা জানতাম পারি নি, এই স্কুল যে সরকারি থাকি কিছু অনুদান আয় নি, না আপনারা পাবলিক থাকি চালাইরা? এখনো আসলে আমরা পাবলিক বা এলাকাবাসীর সহযোগিতা এখনো আমরা চালিয়ে যেতেছি। প্লাস প্রতি বছরই আমাদের ঘাটতি থাকে 4-5 লাখ টাকা, 6-7 লাখ টাকার মতো প্রায় ঘাটতি থাকে। অবশ্যই আমরা এই ঘাটতি বহন করে চলে যাচ্ছি, কারণ আমাদের ফ্যামিলির আতিকুর রহমান লিটন, আমার বড় ভাই ফতিনুর রহমান বুলবুল, প্লাস প্রতিষ্ঠাতা আমার শ্রদ্ধেয় চাচা আলহাজ বাবুল মিয়া এবং এলাকাবাসী প্রায় সবাই সহযোগিতা করে যাচ্ছেন। সহযোগিতার ফসল আজ আল মুসলিম school and college পর্যায়ে চলে যাচ্ছে। যাই হোক, আমি প্রথমে আমি সব সময় স্মরণ করি আমার এলাকাবাসীকে, কারণ এলাকাবাসীর সহযোগিতায় কিন্তু আজ এ পর্যন্ত এসেছে এই বিদ্যালয়। আর এই বিদ্যালয়টি ভবিষ্যতে ইনশাআল্লাহ এই বিদ্যালয়ের ছাত্রছাত্রীদের জন্য সরকারি যে সুযোগ সুবিধা যেগুলো বলতেছেন, অবশ্যই নেক্সটে আসতেছে, কারণ আমিও এই সরকারি গভর্নমেন্টের একজন সদস্য হিসেবে আমিও আশ্বস্ত করতে চাই যে, কারণ কয়েকটি প্ল্যানিং আছে এখন সরকারি বরাদ্দ আমাদের এই বিদ্যালয়ে দেওয়ার। যদি ইনশাআল্লাহ হয়, হয়তো ভবন হতে পারে, দেয়ালের কাজ হতে পারে, কর্মসূচির কাজ, মাটি কাটা হতে পারে। আমরা বাকি রইছে যে বাউন্ডারিও নাই স্কুলে। হ্যাঁ, ইনশাআল্লাহ এই বাউন্ডারির কাজও আমাদের এমপি মহোদয় এহিয়া সাহেব বলেছেন যে এই বাউন্ডারিটি দেওয়ার জন্য, এবং ওনার ভাই জেলা পরিষদ সদস্য সোহেল আল রাজি, উনিও বলেছেন যে হয়তো বাউন্ডারি হোক, না হয় এই বিদ্যালয়ের একটি ভবন, যেটাই হয় একটি হবে ইনশাআল্লাহ, হবে। Thank you so much আপনারে এত সুন্দর বক্তব্য দেওয়ার লাগি। Thank you. জি, জি, ওকে, আসসালামু আলাইকুম, আপনাদের লাইভ। সালাম। সো ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, প্লিজ শেয়ার করবা। জি, ইনশাআল্লাহ। সো আমরা আবারও খেলা যাইমুগি, খেলা আবার স্টার্ট অই যার, 10 মিনিটর বিরতি আছিল। আমরা হাডুডু খেলা, কিন্তু আপনারা যে যেখান থাকি দেখরা, যদি ভালা লাগে। Thank you, excellent network, thank you so much. আর আপনারা যে যেখান থাকি দেখরা, মাঠে দেখতে পাবো, আমরা আশা ব্যক্ত করব এই টুর্নামেন্টের মাধ্যমে ওই যে আব্দুল আহাদ স্কুলের অ্যাসিস্ট্যান্ট টিচার। আমরা আব্দুল হাসিম। মোহাম্মদ আব্দুল আহাদ। ওকে, আমরা যে আব্দুল আহাদ, যে অ্যাসিস্ট্যান্ট টিচার আছইন আমরার লগে, তাইন কিতা কইতা চাইরা, বক্তব্য নিতা চাইরা, আমরা জানমু আজকুর দিনটা বিষয়ে। এবং আমরা হাডুডু কিন্তু খেলাটা হারাই গেছিল আমরার মাঝে, আবারও তারার কারণে কিন্তু, যারা টিচার আছইন, সম্মানিত টিচার আছইন, তারার কারণে কিন্তু আমরা কিন্তু এই খেলাটা আবার দেখতাম পারলাম বা গ্রামর অঞ্চলর মানষে দেখতা পাররা। অখানর বিষয়ে কিছু কইবা? Thank you. Sylheti মাতিলে। ধন্যবাদ। আপনারা অনেক সুন্দর কথা কইরা। আমরা আসলে এই খেলাটা দেখিয়া বড় আরাম পাইরাম বা মজা পাইরাম, হকলেই একটা আনন্দ পাইরা, কারণ যে খেলা দীর্ঘদিন লুকায়িত ছিল, এই খেলাটা আজকে প্রকাশ পাইলা, হকলের মনে আনন্দ। এই লাগি আমিও এই কমিটিরে ধন্যবাদ জানাই, স্কুলরে ধন্যবাদ জানাই। আজকে আমি এখানে বিশেষ অতিথি অইয়া আমার নিজের কাছে খুব ভালা লাগতাছে যে এরকম একটা খেলা দেখতাছি। আগে হুরু থাকতে আমরা খেলতাম, কত মজা পাইতাম, এখন আসলে এই খেলাটা নাই। আমি আশা করবা যে প্রতি বছরই যেন এই খেলাটা হয়। আর মহান স্বাধীনতা দিবস উপলক্ষে হইতাছে, এর লাগি আরো আনন্দ লাগতাছে আমরার কাছে। ধন্যবাদ আপনাকে। Thank you so much. আর আমরা যদি ই খেলাটা প্রচার রাখতাম চাই, তে আমরা কিতা করা, কিতা প্রয়োজন এইটা খেলা ধইরা রাখবার লাগি? অবশ্যই খেলাধুলা তো গ্রাম অঞ্চলে খুবই ভালো, কারণ এই খেলাটা ধরে রাখা আমাদের প্রত্যেকেরই উচিত। কারণ যে খেলার মাধ্যমে মানুষ আনন্দ পায়, সুবিধা পায়, সবার মনে একটা আনন্দ উল্লাসে জাগিয়া ওঠে, এটা প্রত্যেকেরই উচিত এটা চালু রাখা। আমি আশা করবো যে এই খেলাটা প্রত্যেক গ্রাম অঞ্চলে চালু থাকতো এবং মানুষ আনন্দ পাইতা, পাইয়া তারা ফুর্তি আনন্দ করতা। ধন্যবাদ আপনাকে। Thank you so much. ভাই বইনাইন, যে যেখান থাকি দেখরা, প্লিজ শেয়ার করবা। আর ভালা লাগে শেয়ার করবা। আমরা এখন আছি লালাবাজার, সিলেট লালাবাজার, আল মুসলিম স্কুল এন্ড কলেজো। সো আপনারা ওকে, ওকে, ঠিক আছে। দেখবা যে খেলা হাফ টাইম অইছিল, ও খেলা আবার স্টার্ট অইছে। না, নতুন করি স্টার্ট। আয়োজক কমিটির প্রতিনিধি। আয়োজক কমিটির প্রতিনিধি তাইন, রেফারি তাইন আছইন। অসুবিধা নাই, আমি কোনো ভিডিও করতাম না। আমরা অতিরিক্ত খালি একজন প্লেয়ার। মৌলানা আব্দুল হামিদ স্যারর কাছে কিছু কথা বলবে। সিলেটি মাতে, আমরা সিলেটি। ধন্যবাদ সকল যারা আমরা যে যেখান থাকি হুনরা আমার এই লাইভ সম্প্রচার, ধন্যবাদ সকলরেউ। আর আমরার গ্রাম বাংলার ঐতিহ্য আসলে কাবাডি খেলা, যে যেখান থাকি এনজয় কররা। আসলে সবরে আমরা আল মুসলিম স্কুল এন্ড কলেজর পক্ষ থাকি আমরা ধন্যবাদ জানাইরাম। আমরা দেখরা আসলে আমরার গ্রাম বাংলা থাকি খেলাটা আরাইদার, সকলে সহযোগিতা কররা, খুব আন্তরিকভাবে ধন্যবাদ। আর আমরা পিছন দিকে দেখরা আমরা ভলিবল খেলার লাগিয়া আমরার শিলাম থাকি আমরার বন্ধু অকল আইছইন। আমরার এই আসলে স্কুল ভিত্তিক বিভিন্ন খেলাধুলা আমরা আয়োজন করিয়া থাকি, বিশেষ করি কাবাডি, ভলিবল খেলা, ফুটবল খেলা, ক্রিকেট খেলা সহ এমন কোনো খেলা বাকি নাই যে আমরা আসলে আমরারে ছাড়িয়া গেছে। তো আসলে খেলাগুলো আমরা ধরিয়া রাখলে বিভিন্ন জাতর অপসংস্কৃতি যেগুলো, এগুলো আমরার সমাজ থাকি উঠবো। এজন্য আমরা এই যুব সমাজরে আমরা এই অপসংস্কৃতি থাকি মুক্ত করি, আমরা যে সুস্থ সমাজ কিভাবে তৈরি করা যায়, এই চেষ্টাত আসলে আমরা সবসময় আছি। এই বিনোদনের মাধ্যমে সমাজটারে একটা সুস্থ সমাজ হিসাবে আমরা গড়িয়া তুলার এই আপ্রাণ চেষ্টা। আপনারাও যাতে আমরার লাইভ শুনরা, সকলরে ধন্যবাদ জানাইলাম আবারও। এবং আমরার এখন দেখরাম এমন উপস্থিত টিমে আছইন আমরার আনোয়ার আলী ভাই, আমরার বটরতলর ব্যবসায়ী, তানর দল, এবং বিপক্ষ দলে আছে আমরার আল মুসলিম স্কুল অ্যান্ড কলেজর খেলোয়াড়বৃন্দ। আমরা দেখরাম এখন ডাক লইয়া আইছইন, নাম কিতা স্যার? রুমেল, রুমেল। এবং এখন ডাক লইয়া আইছইন টেংরা আনোয়ার আলী ভাইর পক্ষ থাকি আশো আলী। আমরা দেখরাম অত্যন্ত সুন্দর ডাক। পুরাতন খেলোয়াড়। পুরাতন খেলোয়াড় তাইন। ইনো পয়েন্টর খেলা, সময় নিয়া খেলা চলের। এখন ডাক লইয়া আইরা ওই সৌরভ, মুজিবুর রহমান সৌরভ। আমরা দেখরাম আমরার মাঠর অপর প্রান্তে আমরা হাতে বানাইল সুন্দর কাপড় দিয়া আমরা তৈরি করছি একটা ওই স্মৃতিসৌধ। আমাদের যে জাতীয় স্মৃতিসৌধ, এটা আমরার বিভিন্ন সাতটা স্মৃতি বহন করে, এর মধ্যে অন্যতম হইল আমাদের মহান স্বাধীনতা দিবসর যে 26শে মার্চর, এই 26শে মার্চর এই যে আমরা 30 লক্ষ মানুষ শহীদ হইছে এই দেশর লাগি, এই দেশর আবারও যদি কোনো কালো হাত কেউ বাড়ায় এই দেশর উপরে, আমরা আমাদের সেই শেষ বিন্দু রক্ত দিয়া পর্যন্ত আমরা এই দেশরে রক্ষা করবো। আমরা অত্যন্ত সুন্দরভাবে একটি আক্রমণ দেখতে পেলাম। সুন্দর, আল মুসলিম স্কুল অ্যান্ড কলেজের পক্ষে অত্যন্ত সুন্দর একটি আক্রমণ দেখতে পেলাম। আমরা দেখতে পাচ্ছি আমাদের বিপক্ষ দলের খেলোয়াড় একজন মুরব্বী, একজন প্রবীণ খেলোয়াড়ও আমাদের এই, ওনার যে স্পৃহা, কাজী নজরুল বলেছেন, কাজী নজরুল বলেছেন, আসলে বৃদ্ধ সে নয় যে বয়সে বৃদ্ধ হয়ে যায়, যার আবেগ এখনো উজ্জীবিত, সে আসলে যুবক। আমরা দেখতে পাই সে আমাদের সেই বয়সে যদিও উনি বৃদ্ধ হয়ে গেছেন, তিনি আবেগটা এখনো উৎফুল্ল, এখনো অনেক সুন্দর আবেগ নিয়ে উনি আমাদের খেলাধুলায় অংশগ্রহণ করছেন। আসলে উনি যুবক, কাজী নজরুল ইসলাম। এখন ডাক নিয়ে আসছেন আনোয়ার আলী ভাই। আনোয়ার আলী অত্যন্ত সুন্দর একটি ডাক নিয়ে আসছিলেন। এখন আবার সেই জাহেদ। দেখতে পাচ্ছি আমরা কাবাডি খেলার ডাক চলতেছে। আক্রমণ পাল্টা আক্রমণের মধ্য দিয়ে আমাদের খেলা আসলে এখন সেমিফাইনাল খেলা চলতেছে। তো আমরা উপভোগ করছি আল মুসলিম স্কুল অ্যান্ড কলেজের মাঠ থেকে, লাইভ সম্প্রচার হচ্ছে আল মুসলিম স্কুল অ্যান্ড কলেজের পক্ষ থেকে। এখানে অনেক অতিথিবৃন্দ আমাদের মধ্যে এসে উপস্থিত হয়েছেন। আব্দুল আহাদ হাই স্কুলের সম্মানিত সহকারী প্রধান শিক্ষক জনাব আনোয়ারুল হক স্যার, আমরা স্যারকে আমাদের স্কুলের পক্ষ থেকে আন্তরিক মুবারকবাদ জানাচ্ছি। এবং আমাদের মধ্যে অনেক অতিথিবৃন্দ এসে উপস্থিত হয়েছেন, তাদেরকে আমাদের এলাকাবাসীর পক্ষ থেকে, আমাদের স্কুলের পক্ষ থেকে আন্তরিক মুবারকবাদ, অভিনন্দন জানাচ্ছি। আমরা আসলে সেই খেলাধুলায় আমরা সবসময় আমাদের শরীরচর্চার জন্য, আমাদের সমাজ, সুস্থ সমাজ আনার জন্য সেই খেলাধুলা একটি সুন্দর ভূমিকা পালন করে। আমরা দেখতে পাই আমাদের সেই ক্রিকেটে আমাদের লড়াকু খেলোয়াড়বৃন্দ বিভিন্ন দেশে গিয়ে জয়লাভ করে আমাদের দেশের মান উজ্জ্বল করেছে। এভাবে আমরা এই হাডুডুর মাধ্যমে, হাডুডুও বাংলার প্রাচীনতম খেলা এবং বাংলাদেশের একটি জাতীয় খেলা। আমরা চাই এই খেলাটি বিদেশে খেলে বিভিন্ন দেশে জয়লাভ করে আমাদের দেশের মাথা উঁচু করবে। টাইম আমি বলে দিচ্ছি স্যার, টাইমের খেলা 48, 20, 1 মিনিট আছে, 1 মিনিট। চলতি খেলায় 1 মিনিট। পরপরই আরেকটি খেলা এখন আমরা দেখতে পাচ্ছি খেলাটি পরিচালনা করছেন আব্দুল আহাদ উচ্চ বিদ্যালয়ের সম্মানিত শিক্ষক, ক্রীড়া শিক্ষক জনাব নুরুল হক স্যার। আসলে অত্যন্ত সুন্দর একটি আক্রমণ দেখতে পেলাম, অত্যন্ত সুন্দর একটি আক্রমণ। জিওগ্রাফি চ্যানেলের মধ্যে যখন অসংখ্য হরিণ এভাবেই খেলা, আক্রমণ পাল্টা আক্রমণ নিয়ে আমাদের এই হাডুডুডু খেলা। সামুদ্রিক প্রাণী এই হরিণগুলাকে আমরা স্যারের, অবশ্য স্যারের, আম্পায়ার স্যারের কথা আমরা নত শিরে মেনে নিব। নত শিরে খেলোয়াড়বৃন্দ তাদের আম্পায়ার স্যারের কথা অত্যন্ত বিনয় সহকারে মেনে নিলেন। এটাই খেলা শিক্ষা দেয় যে, এটাই খেলা শিক্ষা দেয়। খেলা এটাও শিক্ষা দেয়। আমরা আসলে আমি যাওয়া উচিত নাই। আমি দেখলে বসে গেলাম অনেক। তো দেখতে পাচ্ছি আমরা। আচ্ছা। অবশ্যই গ্রহণ করতে হবে। আচ্ছা। ধন্যবাদ। আসলে খেলার মধ্যে একটা হয়তো মতানৈক্য, ভুল বোঝাবুঝি হয়েছে। তো খেলাধুলা এটা হওয়া স্বাভাবিক। তা আবারও তারা আবার সুস্থ। সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত। হ্যাঁ, হ্যাঁ, আমরা অত্যন্ত সুন্দরভাবে। এতে কারো কোনো অভিযোগ গ্রহণযোগ্য হবে না। উভয় দলের খেলোয়াড়বৃন্দকে আমি আবারও আমরা দেখতে পাচ্ছি আসলে খেলার কিছু ভুল বোঝাবুঝি হচ্ছে। তো আমাদের এই গ্রামের নাম চেংরা, এটা লালাবাজারের অন্তর্গত বিশ্বনাথ থানায় এটা অবস্থিত, 3 নং অলংকার ইউনিয়নের। এই গ্রামে প্রায় 5000 লোকের বাস, 5000 লোকের বাস। তো এই গ্রামে অনেক শিক্ষিত উচ্চপদস্থ কর্মচারী বিভিন্ন স্কুল কলেজে, বিভিন্ন অফিস আদালতে তারা কর্মরত আছেন। তো সকলের পক্ষ থেকে আসলে এই গ্রাম বিভিন্ন উচ্চশিক্ষিত মানুষও এখানে আছে, আবার সব শ্রেণীর মানুষ এই গ্রামে বিদ্যমান। তো আমরা দেখতে পাচ্ছি এই সামান্য ভুল বোঝাবুঝি নিয়ে কথাবার্তা হচ্ছে। ধন্যবাদ সকলকে, আবারও দেখা হবে আপনাদের। By, thank you. Thank you so much. আপনারা এমডি আলমাস ভাই আছইন, thank you. আপনে কুন জাগা থাকি দেখরা আমরারে জানাইবা, জানাইলে আমরা আরো খুশি অইমু। কুন জাগা থাকি দেখরা আর হাডুডু খেলছইন নি আর কুনুদিন জানাইবা। আব্দুল্লাহ আল মামুন ভাই, কিতা খবর আব্দুল্লাহ আল মামুন ভাই, ভালা আছইন নি? ভুল বুঝাবুঝি অর, আর আমরা আবারও খেলা ফিরে যাইমু। Thank you so much. আপনারা যে যেখান থাকি দেখরা, যে শ্রদ্ধেয় টিচার স্কুলর তারা আর মেম্বার সাহেব, ই এলাকার মেম্বার সাহেবও আছলা দুবাই থাকি। Thank you Moinul সামি ভাই। আর আপনে ইলা খেলছইন নি বাংলাদেশো বা ইলা খেলা দেখইন নি আপনে সচরাচর? আমরার খেলা কিন্তু, হাডুডু খেলা অইলো গিয়া আমরার জাতীয় খেলা, খেলাটা কিন্তু আরাই যার আস্তে আস্তে, বাট আমরা যেন ই বাইনতে আচ্ছা, ঠিক আছে। রকি মিয়াজ, হাহা, হাসলা কেনে ভাইসাব, জানাইবা প্লিজ, হাসলা কেনে? আর খেলা খেলছইন নি আর কুনুদিন, জানাইবা। আমরার জাতীয় খেলা অইলো গিয়া হাডুডু। 13 নম্বর জার্সি পরিহিত খেলা ডাক দিছইন, খেলা কুন জাগাত চলের ভাই? খেলা লালাবাজার চলের ভাই। আপনারা যদি ইচ্ছা দেখতা চাইন, তে দেখতা পারবা। কাদায় নি কেন? কাদায় ইতা খেলা কিন্তু আমরা কাদাত দেখি যে জাত হাডুডু খেলা আমরা ইলা শক্ত মাটিত ইলা দেখতাম পারি না। কেনে শক্ত মাটিত দুখ মিলবো, যা ইটা প্রফেশনাল তারা খেলোয়াড় নায়, কিন্তু যে কাদা করলে, যুন জাফটা দেইন, জাফটার লগে যুন মাটিত পড়ইন, তে দুখ পাইতা নায়, এটার লাগি। ইটা কিতা খেলা নি? ওই ভাইসাব, আপনে চিনইন না নি? আকরাম ভাই, আপনে জানাইবা ইটা কি জাত খেলা? আপনে আমরার জাতীয় খেলা হাডুডু, একজন ভাইও আমরা দেখা আমরা চিনরা না, কিন্তু ই খেলাটা আমরার জাতীয় খেলা, বাংলাদেশর জাতীয় খেলাটা ইটা। সো, আপনে কুন জাগা থাকি দেখরা জানাইবা আমরারে। সেলিম ভাই আছইন, নাহিদ ভাই আছইন, শামীম ভাই আছইন, আর একজন ভাইয়ে ডাক লইয়া আইরা। ও, যে সুন্দর দেখরাম, আটু ভাঙ্গা দিয়া আরোজনরে কইরা, আও, আও। নাইস খেলা ও। আরেকটা ডাক, তো টাইমর খেলা, গ্রাম বাংলার ঐতিহ্য খেলা। ওই ভাই সাহেব, শামীম ভাই, কাবাডি খেলা। আলিম ভাই, আপনার কন্টাক্ট নম্বর পাওয়া যাবে নি? কামরুল ইসলাম ভাই, আমরার ইনবক্সো যোগাযোগ করবা, ইনশাল্লাহ পাইবা। আমি ভাই কানাইঘাট থাকি দেখরাম ভাই। Thank you so much, zoom in please, thank you. Zoom কররাম, আসলে মাতরাম তো, মাতিয়া ক্যামেরা কররাম, এর লাগি। সো আমি খেলা দেখাইমু, কম মাতমু। হবিগঞ্জ থেকে, thank you so much. এটা অফ রাখেন, এটা অফ রাখেন। আর অপোজিট সাইডে আমরা খেলা অইব, ভলিবল। ভলিবল খেলা অইব। আমি অ্যাকচুয়ালি ভলিবল খেলাত আইছি ইখানো, কিন্তু আইয়া দেখতাম পারলাম আমরা গ্রাম বাংলার ঐতিহ্য খেলা এবং বাংলাদেশর জাতীয় খেলা হাডুডু খেলা অর। তে কইলা আমরা ভিউয়ার্স ভাই ও বইনর লগে আমরা শেয়ার ইটা না করলে অয় না, কেনে ইটা আমরার জাতীয় খেলা, এর লাগি ইটা সবরে আস্তা ওয়ার্ল্ডর মানুষরে চিনাইবার দরকার যেন ইটা বাংলাদেশর জাতীয় হাডুডু খেলা। আমরা ইতিমধ্যে ইন্টারন্যাশনাল লেভেলও আমরা আছি, হাডুডু খেলা। এখন ইন্ডিয়া বা অনেক বারা সাইডেও খেলা দেখরাম। সো আপনারা দুইটা খেলা দেখাইমু, এক সাইডে দেখাইমু হাডুডু। ভাই, বাহরাইন থেকে দেখতেছি, thank you so much. দেখরাইন যে নাচানাচি কররা ভাইয়ে, জাফটা খাইলে বুঝবা না কিতা? আপনারা যুন খেলিলা থাকইন ই জিনিসটা, তে আমরারে জানাইবা। ও ভাই আরো জনে ডাক দিরা। ইটা ডাক অইলো গিয়া, চল দিক দিক দিক। আসলে ইটা হুনা যার না অনেক মানুষ। ভাই, পুরস্কার কিতা? 14 ইঞ্চি টেলিভিশন। আমরা জানতাম পারলাম এখন এক ভাই কমেন্ট করছইন পুরস্কার কিতা। পুরস্কার আসলে বড় কথা নায়, আমরা ই খেলাটা যেন ধইরা রাখছইন, যে ভাইয়াইন্তে দিছইন। এই খেলার ভাই আমি মৌলভীবাজার থাকি দেখরাম, thank you so much. 14 ইঞ্চি রনিং টেলিভিশন। আর দ্বিতীয় পুরস্কারটা কিতা জানতাম পারি নি? Colour TV, colour TV. Colour TV. Filter আছে, আর ট্রফি আছে। Filter and trophy আছে। তো thank you so much আমারে জানাইবার লাগি। আর আপনারা যে যেখান থাকি দেখরা শেয়ার করবা। ও ভাইয়ে ডাক লইয়া যাইরা, দেখি কিছু অয় না কিতা। জাতা উতা খাইলে তো উপায় নাই। ইতা কফটি খেলা, খেলা নি ভাই। ওই ভাই। আমরার স্যার আছইন, আল মুসলিম স্কুল এন্ড কলেজর প্রিন্সিপাল স্যার আছইন, আর তাইন কিছু মাততা। পুরস্কার জানার জন্য আসলে যেবা যারা কমেন্টস কররা, ধন্যবাদ। আমরা ইতিমধ্যে দেখতে পেলাম সিংহরা একটি বাঘকে হাতে নাতে ধরে তো ফেলেছে। ভাই যেটা কইছইন, আসলে পুরস্কার বড় বিষয় না, খেলাত অংশগ্রহণ করাটা অইছে বড়। তার ক্ষমতা দিয়ে আর এই খেলার মাধ্যমে গ্রামো যে সাড়া জাগছে, সে চলে গেছিল। এই সাড়া আপনারা দেখরা মনে হয়, সারা মাঠ দর্শকে ভরপুর। দর্শক এমনভাবে সাড়া জাগছে, বিভিন্ন অঞ্চল থেকে দর্শক আইয়া অনো খেলা দেখরা। আর পুরস্কারর কথা যেটা কইরা আপনারা, পুরস্কার যিনি দিছইন অত্র এলাকার বা ও আমাদের স্কুলের পরিচালনা কমিটির অন্যতম একজন সদস্য, মিনহাজ চৌধুরী, তাইন ফার্স্ট পুরস্কার দিয়া আমরারে সহযোগিতা করছইন। আরো পুরস্কার দিয়া সহযোগিতা করছইন বিশিষ্ট বিশ্বনাথ নতুন বাজারের বিশিষ্ট ব্যবসায়ী জনাব তৈমুস আলী সাহেব, উনিও সেকেন্ড প্রাইজ দিয়া আমরারে সহযোগিতা করছইন। ইসলাম ভাই, আপনি প্লিজ ইনবক্স করবা, ইনবক্স করলে আমরা এছাড়া রাজন টেলিকম, লালাবাজারের বিশিষ্ট ব্যবসায়ী, রাজন টেলিকমের স্বত্বাধিকারী মোহাম্মদ রাজন আলী, উনিও পুরস্কার দিয়া আমরারে করছইন এবং তাদের সহযোগিতার কারণেই কিন্তু আমরা আজকে খেলাটি সর্বমহলে এটা আগাইতাম পারছি। ইনশাল্লাহ আমরা ধন্যবাদ জানাই যে আপনারা ভাই, নাহিদ ইসলাম ভাই, এ পুরস্কার কিতা জানতে চাই? পুরস্কার, প্রথম পুরস্কার একটি 14 ইঞ্চি রঙিন টেলিভিশন, দ্বিতীয় পুরস্কার একটি ফিল্টার, পানির ফিল্টার, তৃতীয় পুরস্কার একটি ট্রফি। এই তিনটি পুরস্কার। তাছাড়া অত্যন্ত সুন্দর একটি খেলা। ধন্যবাদ। জি, পয়েন্ট পাইছে আল মুসলিম স্কুল এন্ড কলেজের। ভাই, কেমন আছেন? অনেকদিন পরে। Thank you. সাবেক ছাত্ররা এখানে খেলতেছে। আমরা দেখতে পাইতেছি যে স্কুল এন্ড কলেজের ছাত্রদের পয়েন্টের তালিকা একটু ভালো। ভাই, কইরা হারিয়ে যাওয়া আমাদের জাতীয় খেলা হাডুডু আবারও সিলেট টু লন্ডনও দেখা গেছে। Thank you so much. Share করবা, আর গ্রুপও শেয়ার করবা। অনেক অনেক ধন্যবাদ। ইনশাল্লাহ আপনারা যদি সহযোগিতা করেন, এই খেলাটি প্রতি বছর আমরা সম্মানিত আজকের কাবাডি খেলা ফাইনাল প্রতিযোগিতায় দুটি শক্তিশালী দল অংশগ্রহণ করছে, তারা হচ্ছে আল মুসলিম বনাম আতাউর। ফাইনাল খেলায় যারা এখন দেখতে পাচ্ছেন, আমি দর্শক ভাইদেরকে দৃষ্টি আকর্ষণ করছি, আপনারা আপনারা লাইন আপ হয়ে যান। মাঠের ভিতরে কোনো দর্শক ঢুকবেন না। অন্যদিকে Thank you so much. Yes ভাই, আমরা বাংলাদেশের জাতীয় খেলা। আমি কুয়েত থেকে আনোয়ার আলী ভাই। Thank you so much. Kuwait থাকি দেখরা ভাই সাহেব, শেয়ারের জন্য। হাডুডু খেলা আমরা, হাডুডু ম্যাচ। সো আপনারা যে যেখান থাকি দেখরা final match, final action লাইভও দেখবা। পরিচালনা করার জন্য গ্রিস থাকি দেখলাম। Thank you. যারা দর্শক হয়ে এখানে এসেছেন, খেলাকে ভালোবেসে যারা এখানে এসেছেন, খেলার ভালোবাসার দৃষ্টিকোণ থেকে আপনারা খেলার শান্তি শৃঙ্খলা বজায় রাখেন। সো ফাইনাল মাঠ থেকে কমপক্ষে 6 হাত দূরে অবস্থান করুন। ভাই, এমডি আমি ভাই, hello, thank you. Shahed, Nurul, সোহাগ এবং যারা এখানে দায়িত্বশীল পর্যায়ে আছেন, তাদেরকে অনুরোধ জানাচ্ছি, ও পার্টি যে মাঠ থেকে 4 হাত দূরে, কমপক্ষে 4 হাত দূরে দর্শককে রাখার জন্য। রঙ্গিল কোনো দর্শক যেন মাঠের আশপাশে আসতে না পারে, Thank you so much. সেদিকে বিশেষ লক্ষ্য রাখার জন্য অনুরোধ জানাচ্ছি। দিছে কিন্তু দাতা আইলে বুঝবা না এটা। ও ভাই, আরক ভাই ডাক লইয়া যাইরা। সুন্দর খেলা। দাগা, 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 দাগা। আমি দেখতে পাচ্ছি দাগা, দাগা, গিয়াস। দাগা, দাগা, নাসরা। ও। আতাউর একাদশের পক্ষে। ওয়াও, ফাটাফাটি, 12 নম্বর জার্সি পরিহিত খেলোয়াড়। অন্যদিকে নাচানাচি কররা, ডাক অনেক লম্বা আছে, ধরা খাইনি আল্লাহ জানইন। আর খুব সুন্দর হাড্ডাহাড্ডি লড়াইয়ে কিন্তু তারা উঠে আইছইন ফাইনালও। ফাইনাল এখন আমরা দেখতে পাররাম, final match. So, আপনারা যে যেখান থাকি দেখরা, আশা করি ভালা কাউসার, আর আল মুসলিমের পক্ষে। গ্রুপও শেয়ার করবা। ও, নাচানাচি চলের কিন্তু দুইও পার্টি। যে চল, দাগা, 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 এক দিক দাগা। তারা নাচানাচি সুন্দর ভঙ্গি কাউসারের। আও, আও, আমার কাছে আও, আমারে ধরো আইয়া। নাইস, কিন্তু আপনারা লাইভ অ্যাকশন সিলেট টু লন্ডনও দেখতে পাররা। সো, আফটার দা 4 নম্বর আমরা টাইমও খেলাই। নাচানাচি করে। শাহিন, সুন্দর ভঙ্গি, খেলার একটি সুন্দর, খুব সুন্দর তারা ডাকরা বা কুদাম দিরা। আতাউরের পক্ষে খেলছেন যিনি। সুন্দর ডাক আছে তাইনর, এর লাগি দুইটাও টিম শক্ত, শক্ত টিম, আমরা দেখতে পারলাম, শক্ত টিম। স্যার, যদি কেউ ধরে, তাহলে কিন্তু তাই আউট। এটা আপনি বলে দেন, এটা নিয়মটা তো ওদেরকে বলে দেওয়া দরকার। যদি ডাক ছেড়ে দেয়, তাহলে কিন্তু কেউ যদি অপর পক্ষের যদি ধরে, তাহলে কিন্তু ও আউট। আমি মালয়েশিয়া থাকি, thank you Basit ভাই। ফয়েজ রাজু ভাই, ভাই দেশে কিতা আজ মেঘ দেয়নি? ওই ভাই সাহেব, মেঘ দের, এর লাগি কিন্তু আমরার জমিয়া উঠছে ই চল দাগা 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 হাডুডু খেলা। জমিয়া উঠছে ই খেলাটা, কিন্তু মেঘ অইলে, বৃষ্টি অইলে, পেক অইলে খেলা সুন্দর খেলা অয়, জাপটা জাপটি বেশি অয়, এর লাগি পেক অইটা খেলা খেলাই। ভাই দেখানোর জন্য ধন্যবাদ, thank you so much. O, wow, না, কিন্তু আটকাইতা পারলা না, অন্য এক ভাইয়ে কিন্তু একলা ঝাঁপিয়ে পড়ছিলা, ও ভাইয়ের 12 নম্বর জার্সি পরিহিত খেলোয়াড়, তাইনর উদ্দেশ্যে ঝাঁপিয়ে পড়ছিলা, কিন্তু না, তাইন পয়েন্ট লইয়াও গেছইন তাইনর ক্রিজও বা তাইনর সাইডে। এরকম খেলেন, thank you so much. আসলে সৌদি আরব থেকে, thank you so much. আমরা এখন ফাইনাল খেলা দেখরাম, যে দুটি শক্তিশালী দল অংশগ্রহণ কররা। ও এলাকার যারা আছইন ভাই বা স্কুলো ছাত্র আগে আছলা, এখন নাই, তারাও ই খেলাত অংশগ্রহণ করছে। মজা অর রে ভাই, thank you ইসলাম ভাই। ফাইনাল প্রতিযোগিতা ভাই, নাচরা, ডাকরা, আইও, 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 মারো, আয় মারাইয়া। Thank you. ই কুনানো বা? ভাই, লালাবাজার চলের। আপনারা যদি দেখতা চাইন লাইভ, আইয়া নিজর চউখে আইয়া অনে দেখতা চাইন, তে দেখতা পারবা লালাবাজার আইলে। টেংরা, টেংরা খেলা অর, টেংরাত আইয়া দেখতা পারবা। এবং যদি না দেখতা পারইন, আপনার friend circle, Facebook friend সার্কেলরে শেয়ার দিয়া দেখাইয়া দিতা পারইন। আমরা বাংলার ঐতিহ্যটা, আমরা ই টেংরা এলাকার বাসী যে মেম্বার সাব আছলা, আর বিগত যে লাইভ কইরা গেছি, তাইন বক্তব্য দিছইন এবং এই স্কুলর টিচারও আছলা, সম্মানিত টিচার মালিক স্যার এবং অন্যান্য সহকারী টিচারও আছলা। খুব সুন্দর, কিন্তু তারার অত্যন্ত পরিশ্রমে কিন্তু এই খেলাটা দেওয়া অইছে। আর খেলাটা তারা তুলিয়া ধরছইন বিশ্ববাসীর গেছে বা এলাকার মানুষর গেছে, যারা এই খেলার যোন আইন আইয়া খেলা যোন সবসময় থাকে আমরা। ও, ঝাপটা শুরু, ওয়াও! একজন কিন্তু ভাইয়ে ঝাপটা দিছলা। অপর যে ভাইয়ে, nice game, thank you so much. অপর ভাইয়ে কিন্তু ঝাপটা মারি ধরছইন আর যাইবার দিছইন না। তো ও ভাইয়ে খুব সুন্দর খেলাইরা। আর হউ সাইডে আমরা কিন্তু ভলিবল খেলা অর, ভলিবলও দেখাই, আর 2 মিনিট ভলিবল দেখাই। Oh my God, oh my God, so nice খেলা খেলছইন 12 নম্বর জার্সি পরিহিত খেলোয়াড়, নাইস খেলা খেলছইন। হ্যালো ব্রো আহমদ রুবেল ভাই, thank you so much. Point নাই, পয়েন্ট নিতে পারছইন না। Thank you so much. আমরা দেখতে পারলাম ভলিবল খেলা অউ সাইডে, ওই অথবা ভলিবল। আসলে ই টিমও আমি খেলতাম আছলাম, কিন্তু না, আমি লাইভর কারণে কিন্তু আমার প্রিয় খেলাটা আমি খেলতা পারলাম না। আপনারারে লাইভ দেখাইরাম, আর আপনারা খুব সুন্দর দেখতা পাররা। ওয়াও, আসলে এইখানো জমিয়া উঠছে খেলা। আমরা একটা খেলা দেখাইলাই, বাদে আমরা যাইমু ওখানো ভলিবল খেলা। আর কোনো একটা আটরিল ভাই আছইন, I don't know ভাই। আমিও খেলাত আইছলাম। তো এনে দেখি বাংলাদেশের ঐতিহ্য খেলা, হাডুডু খেলা। স্বাধীনতা দিবস উপলক্ষে আমরা হাডুডু খেলা, কেন যে কর্তৃপক্ষ আছইন, তারা খেলা দিছইন। আসলে খুব ভালা লাগে। আমরা বাংলার ঐতিহ্য, এমডি হাসান ভাই আছইন আমরার লগে। Thank you, like দিছইন। Thank you so much. Half time অইছে, 3-0। 3-0। ও সাইড যে আমার আতাউর রহমানের দল 3, আল 0। এর নাম কইবা? ভাই, আসলে এ পর্যন্ত খেলার ফলাফল হইলো আতাউর রহমান, যে তার সহযোগী বৃন্দ, তার 3 পয়েন্ট অর্জন করছে হাফ টাইমের আগ পর্যন্ত। আর আল মুসলিম school and college এখনো 0। 0। কোনো পয়েন্ট এখনো পাইছে না। আমরাও দেখতে পারলাম স্কোর। একটু স্কোরটা দেখেন। অস্পষ্ট এই লেখাগুলো, স্কোরগুলো 3-0। আমার ডাইন পাশেও যে আছলা, এখন বাম পাশে যারা আছইন, তারা কিন্তু এগিয়ে আছইন পয়েন্টর দিকে। আর আমরা আবারও যাইগি খেলা দেখাত, হাডুডু খেলা। ম্যাচ কোনখানে ভাই? লালাবাজার চলে, সিলেটর লালাবাজার, টেংরা গ্রামও চলে। আল মুসলিম স্কুল এন্ড কলেজর মাঠো খেলা চলে। আপনারা যদি এখান থেকে দেখতা, প্লিজ, আপনারা কে কোন জায়গা থেকে দেখতা, আমারে জানাইবা না কিতা? আর চল্লাকা খেলছইন নি? হাসান কারিম ভাই আছইন, thank you so much. দাগা, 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 চল, দাগ, দাগ। আমিও ডাক দিলাই না কিতা তুরা। খুব সুন্দর নাচানাচি কররা, জাপটা খাইলে তো উপায় নাই। ও, অনেক ভালা লাগের ভাই, thank you so much. ভালা লাগলে তো আর কিতা করতা চাইন, গ্রুপত দিতা নি শেয়ার। আলতাফ রেজা ভাই, thank you so much, nice. Assam ভাই, সম্মানিত উপস্থিতি, thank you so much. আমাদের মাঝে এখনই উপস্থিত হয়েছেন যুক্তরাজ্য প্রবাসী তেরুষা কেন্দ্রীয় আওয়ামী লীগের সভাপতি জনাব আনসার আলী সাহেব। জনাব আনসার আলী সাহেব আমাদের মাঝে উপস্থিত হয়েছেন। আয়োজক কমিটির পক্ষ থেকে তাকে ধন্যবাদ এবং অভিনন্দন জানাচ্ছি। সুপ্রিয় উপস্থিতি, আমরা খুব টানটান উত্তেজনাপূর্ণ ফাইনাল পর্ব খেলা উপভোগ করছিলাম। আতাউর একাদশ বনাম আল মুসলিম school and college একাদশ। হামলা এবং পাল্টা হামলার মধ্যে দিয়ে খেলাটি পরিচালিত হচ্ছে। খেলা পরিচালনায় যিনি সক্রিয় অংশগ্রহণ করছেন, আব্দুল উচ্চ বিদ্যালয়ের শারীরিক শিক্ষক জনাব নুরুল হক স্যার। আমাদের মাঝে আরো উপস্থিত আছেন আব্দুল আহাদ উচ্চ বিদ্যালয়ের সহকারী প্রধান শিক্ষক জনাব আনোয়ার জাহান সাহেব এবং অত্র এলাকার গণ্যমান্য ব্যক্তিবর্গ, সকলের স্বতঃস্ফূর্ত সহযোগিতার ফলে আমাদের আজকের আয়োজনটি সুন্দর, সুশৃঙ্খল, সফল, সার্থক হতে চলেছে। সকলকে আয়োজক কমিটির পক্ষ থেকে, অত্র বিদ্যালয়ের পক্ষ থেকে ধন্যবাদ এবং মোবারকবাদ জানাচ্ছি। ডান্স দিয়া দিয়া কিন্তু filter. Computer photocopy নিচে আছে, লইয়া টিভিআর ফিল্টার, বুঝছেন? ফটোকপি মেশিনের নিচে আছে, খোলা আছে। সেকেন্ড পুরস্কার অইলো গিয়া পানির ফিল্টার, তৃতীয় পুরস্কার অইলো গিয়া একটা trophy. Thank you so much. আসলে খুব মজার খেলা, ফাটাফাটি খেলা। ফাহিম ভাই, আবারও ভাই যাইরা, যে ডান্স দিয়া দিয়া যাইন ভাই, 11 নম্বর জার্সি পরিহিত খেলোয়াড়। আমরা বাংলাদেশের জাতীয় খেলা হাডুডু। তৃতীয় পুরস্কার নির্ধারণ। কমেন্ট করবা, শিপন ভাই। কেমন আছেন? তৃতীয় পুরস্কার নির্ধারণ করার জন্য আমরা কমেন্ট করিয়া জানাইবা। আনোয়ার আলী একাদশ এবং আলী হোসেন একাদশের মনোযোগ আকর্ষণ করে বলছি, আপনারা ঘোষণা মঞ্চে চলে আসুন। খুব মজার ডান্স দেইন, ডাক দিয়া দিয়া। ই খেলাত কিন্তু যার ডাক বেশি, এও বালা পয়েন্ট আনতে পারবা। Thank you so much. মার, মার, জাপটা মার, ভাই সাহেব, খেলছইন নি? দেখ, আমরা দেখলাম, চিনইন। এর লাগি কইরা জাপটা মার। ও, শাবাশ। 3-1, 3-1। 1984 ওকে, ওকে। আমরা খুব খেলাইছি, ভাই। ওকে, ওকে। ওকে, ভাই সাহেব, সমস্যা নাই। রেজা ভাই, আসলে ই খেলাটা আমরা এখানো নাই, আমরা খেলা হারাই। ওকে, ওকে, সমস্যা নাই। সময়, সময়, টাইম। আমির হামজা ভাই, খেলা হইল গিয়া, 3-1। হাডুডু খেলা। টাইম 2-1। 1 মিনিট আছে। 1 মিনিট আছে। ওকে, ওকে। 1 মিনিট খেলা রইছে। টাইম তো হইব না। এরা হইল গিয়া 3, আর ডাইন পাশে যারা আছে, এরা হইল গিয়া 1। ফাইনাল খেলা, খেলা ওর নাইস বো, খেলা সম্বন্ধে কি বলবো? খেলাধুলা বিনোদনের অংশ, কিন্তু এই খেলা আমাদের থেকে হারিয়ে যাচ্ছে, আফসোস। ইয়েস ভাই, thank you. আমিও কথা কইতে বসলাম, এই খেলাটা আমরা হারাই যার ভাই। ট্রাই করো সোয়ার। বুঝছি না ভাই সাহেব। ওকে, ওকে, দিলাও, দিলাও, সকাল দিলাও, আজান হয়ে গেছে। 1 মিনিট খেলা, আমরার বাম পাশে, ও দেখো আমার আজ যে পাশে আছইন, তারা কিন্তু 3 পয়েন্টে এগিয়ে আছইন, আর আমার ও পাশে যারা আছইন, তারা কিন্তু 1 পয়েন্ট আছইন। সো, আমরা 1 মিনিটর ভিতরে যারা 3 পয়েন্ট আনি নিতে পারইন, তে ড্র খেলা। আর যদি আরো 4 পয়েন্ট আনি নিতে পারইন, তারা কিন্তু উইন করবা। ও জার্সি ও দলর যে খেলোয়াড় বিন্দু ভাই আছইন, আর ও ভাই আছইন 2 পয়েন্টে আগুয়াইন। তো thank you so much. তারা উচিত হইব এখন খালি ডাক দিবা। ওকে, এখানো একটু বিরতি নিছইন। আমি ভলিবল খেলা দেখাইলাই। দুইটা খেলা অর, দুই সাইডে দুইটা খেলা অর। আমরা এখন ভলিবলো যাইগি। ভলিবলো খেলা অর বিশ্বনাথর চৈতন্যনগর গ্রাম থাকি আইছইন খেলাইবার লাগি ভলিবল এবং টেংরা গ্রামর যারা আছইন তারা খেলবা। পয়েন্ট। এ বাবা কোচ, এ রে। ও কোচ। শিপন ভাই, বাট মজার খেলা ভাই, thank you so much. Belal ভাই, সার্ভ করা, ওয়াও, ভলিবল খেলা অর এই সাইডে, এই সাইডে অর হাডুডু খেলা। আমি thank you জানাই আল মুসলিম স্কুল অ্যান্ড কলেজরে, বা টেংরা যারা আছইন, ভাই, বা যেও আছইন, আশা করি তারার ই আনন্দটা আমরা উপভোগ করলাম এবং আপনারা উপভোগ করলা, আমরা সিলেট লন্ডন ভিউয়ার্স, আপনারা উপভোগ করলা। Thank you so much. আপনারা যে যেখান থাকি দেখরা, শেয়ার করবা, শেয়ার করে আমরার লগে থাকবা। ফাইনাল খেলাও কিন্তু ভলিবল দেখতে পারো এখন। হাডুডু খেলা আমরার আছে, হাডুডু খেলতে পারবো। কাবাডি খেলা দেখাও ভাই। ও ভাই সাহেব, কাবাডি খেলা 2 মিনিটের মধ্যে বা 1 মিনিটের মধ্যে আছে। তারা একটু বিরতি নিরা, বিরতির লাগি। আর আমরা আবারও খেলা ফিরে আইলাম, কাবাডি খেলা দেখাও। Thank you so much. আমরা আবারও কাবাডি খেলা দেখছি ভাই সাহেব। ভাই, আবারও ডাক স্টার্ট অর। Thank you. খেলোয়াড়, আমরা ঐতিহ্যবাহী পুরানা খেলোয়াড়। সেরা খেলোয়াড় কি? সেরা, সরি, সেরা দর্শক, সেরা দর্শক। সেরা দর্শক। আমাদের সঙ্গে বিলুপ্ত হয়ে গেছে। ভাই সাহেব, আমিও কইরাম যে এই খেলাটা আমরার কাছে বিলুপ্ত হয়ে গেছে, এই খেলাটা আমরার কাছে কি হারাই গেছে, আমরা জাতীয় খেলা কিন্তু। ভাই একজন আছইন, গ্রামর, টেংরা গ্রামর যে ভাই আছইন, বিশিষ্ট ক্রীড়া ব্যক্তিত্ব এবং সংগঠক, বুঝছেন নি? ক্রীড়া ব্যক্তিত্ব এবং সংগঠক। Last time, last time. ও, যাক, কিন্তু একটা পয়েন্ট হারাইছইন। Thank you so much, ভাই ও বইন অকল। আমরার মাঝে টেংরা গ্রামর যে ক্রীড়া দর্শক আছইন, এই মুহূর্তে আমরা দেখতাম পারলাম, উইন করছইন যে বাউ সাইডো খেলোয়াড় যে তাইন উইন করছইন তারার team. So thank you. আমরা এবং আমরার অনেক পর্যায়ের মানুষ আছইন, তারার বক্তব্য লইমু। আসসালামু আলাইকুম। আমরা খেলাটা কিন্তু, ই খেলাটা কিন্তু আমরার মাঝে নাই এখন। কিন্তু টেংরা গ্রামর ভাই ও বা ক্রীড়া সম্মত যারা আছইন সংগঠন, তারা কিন্তু ই খেলাটা দিছইন। আপনে কিতা মনে করইন বা ই খেলাটা দিয়া আপনে যারা আছইন, কিতা কইতা চাইবা? ধন্যবাদ। আমরা হারাই গেছি। আমাদের এই খেলাটা হচ্ছে আমাদের গ্রাম বাংলার ঐতিহ্যবাহী খেলাধুলা। এই খেলাটা আমাদের অত্যন্ত আকর্ষণীয় খেলা, দর্শকের মনে খুব আনন্দ দেয়। এই খেলার মাধ্যমে আমাদের টেংরা গ্রামের ঐতিহ্যবাহী ফুটবলার এবং আজকের এই কাবাডি খেলাটা ছিল আমাদের টেংরা গ্রামের একটি ঐতিহ্য। সেই ঐতিহ্য খেলাটা আমরা যে ধরে রাখতে পারবো, এই আশা প্রত্যাশা করি সকলের কাছে। আজকের এই খেলা আসলে আমরা জানি যে ই খেলাটা নাই আমরার গেছে। সো আপনারা এলাকা যদি ইলা প্রোগ্রাম দেইন বা ইলা খেলা ছাড়ইন, তে ই খেলাটা আমরার ওখান থাকি কিন্তু আরো জনে ট্রাই করবা যেনে খেলাটা দেওয়ার লাগি। ধন্যবাদ আপনাকে। এই খেলা আবার আমরা যেন পুনরায় ফিরে পাই এইসব খেলার মাধ্যম দিয়ে। So thank you so much. আপনে এখন কিতা কররা বা কোন সংগঠনর লগে জড়িত আছইন, আমরারে একটু কইবা। আগেও আমরা জানি যেনে আপনে আগে বিগত যেরা ম্যাচও আছিল, আপনে সব সময় খেলাত যাইতা। সো আগর দিনটা এখন আগর লাখান আছে নি, না আমরা হারাইলিছি ই দিনটা? এই খেলাটা হেরে গেছে। আমরা আগে মনে করেন আমার টেংরার ঐতিহ্যবাহী খেলা হিসাবে আমরা কাবাডি খেলা বিভিন্ন এলাকায় গিয়ে আমরা ফাইনাল প্রতিযোগিতায় উন্নীত হয়েছি। এখন এই খেলা আমাদের কাছ থেকে চলে গেছে। Okay, thank you so much. আর আমরা ই খেলাটা দিবার লাগি বা আবার ফিরাইয়া আনবার লাগি কিতা করা যায় আমরা? এরকম ঘন ঘন খেলা দিতে হবে। ঘন ঘন খেলা দিলে, ঘন ঘন খেলার মাধ্যমে এই খেলা আবার ফিরে আসতে পারে। Thank you so much. আপনার নামটা? আশরাফ আলী। আশরাফ আলী। Thank you so much, viewers. ভাই ও বইন, যে যেখান থাকি দেখরা, আমরা এখন যাইগি যে ফাইনাল যে জিতছইন, তারার গেছে। আসলে এখানে আন্দাইর, বাট আমি ট্রাই করমু। দেখি, একটু সাইড দিবানি, প্লিজ, একটু সাইড দিবানি। বিশেষ অতিথি হিসেবে আসন গ্রহণ করবেন অত্র বিদ্যালয়ের পরিচালক, অত্র বিদ্যালয়ের পরিচালক এবং 3 নং অলংকারী ইউনিয়নের প্যানেল চেয়ারম্যান, বিশিষ্ট শিক্ষানুরাগী এবং সমাজসেবক শ্রদ্ধেয় শায়েখ স্যার। আসন গ্রহণ করবেন, বিশেষ অতিথি আসন গ্রহণ করবেন। এখানে অনেকে আছেন, সময় স্বল্পতার কারণে আন্তরিকভাবে দুঃখ প্রকাশ করছি, সকলের নাম ঘোষণা করতে পারছি না। সকলেই আসন গ্রহণ করার জন্য সবিনয় অনুরোধ জানাচ্ছি। স্ব স্ব অবস্থান থেকে আমরা আজকের দুপুর থেকে এই পর্যন্ত এলাকাবাসী সর্বসাধারণের স্বতঃস্ফূর্ত সহযোগিতার ফলে আমরা সুন্দর একটি খেলা, যে খেলা গ্রামীণভাবে বিলুপ্ত হওয়ার পথে, সেই খেলাটিকে পুনরুজ্জীবিত করেছি। সেই খেলার সকল মহলের সর্বসাধারণ সহযোগিতা করেছেন। প্রথমেই আমি পুরস্কার গ্রহণের জন্য আহ্বান জানাচ্ছি তৃতীয় স্থান যারা অধিকার করেছেন, দিলে সংক্ষিপ্তভাবে, যেহেতু লাইভ আসছে, যেহেতু লাইভ আসছে sir, London to Bangladesh, সেজন্য অতিথিদের কাছ থেকে 2-1 মিনিট সংক্ষিপ্ত আকারে বক্তব্য শোনার জন্য আমি অনুরোধ জানাবো। সংক্ষিপ্তভাবে বক্তব্য দিবেন আজকের পুরস্কার বিতরণ অনুষ্ঠানের স্বাগত বক্তব্য শ্রদ্ধেয় শায়েখ স্যার। বিসমিল্লাহির রহমানির রহিম। ঐতিহ্যবাহী বিদ্যাপীঠ আল মুসলিম school and college কর্তৃক আয়োজিত আজকের 26শে স্বাধীনতা দিবস উপলক্ষে আজকের যে অ্যারেঞ্জ করেছে আল মুসলিম স্কুল, আসলে ধন্যবাদ দিয়ে আসলে ছোট করার মতো নয়। আসলে আমি এটুকু চাই যে আগামীতেও যেন আল মুসলিম school and college এই খেলার অব্যাহতি ধরে রাখতে পারে এবং সুন্দর সুন্দর, ভালো ভালো টিম উপহার দিতে পারে। আর আমাদের এই খেলা যারা অক্লান্ত পরিশ্রম করে অ্যারেঞ্জ করেছেন, সবাইকে আন্তরিক ধন্যবাদ ও মোবারকবাদ। যারা বিজয়ী হয়েছেন তাদেরকেও ধন্যবাদ, যারা পরাজয় হয়েছেন তাদেরকেও আন্তরিকভাবে ধন্যবাদ। এবং সবাইকে উপস্থিত খেলার সৌন্দর্য বজায় রাখার জন্য আমার ব্যক্তিগত পক্ষ থেকে আন্তরিক ধন্যবাদ মোবারকবাদ জানিয়ে আমার বক্তব্য এখানে শেষ করছি। আসসালামু আলাইকুম। ধন্যবাদ শ্রদ্ধেয় শায়েখ স্যারকে। এ পর্যায়ে বিশেষ অতিথি হিসেবে সংক্ষিপ্ত বক্তব্য নিয়ে আসছেন আব্দুল আহাদ উচ্চ বিদ্যালয়ের সহকারী প্রধান শিক্ষক আমার শ্রদ্ধেয় জনাব আনোয়ারুজ্জামান স্যার। বিসমিল্লাহির রহমানির রহিম। প্রথমেই স্বাগত জানাচ্ছি, ধন্যবাদ জানাচ্ছি আল মুহসিন স্কুল অ্যান্ড কলেজকে, যে একটি সুন্দর খেলার উদ্যোগ নিয়েছে, যে খেলাগুলো হারিয়ে গিয়েছিল সেই খেলাগুলো দিয়েছে। আমরা জানি যে বিনোদনই একমাত্র যুব সমাজকে অন্যান্য মাদক বা সন্ত্রাস থেকে মুক্ত রাখতে পারে। খেলোয়াড়দের উদ্দেশ্যে একটাই বলতে চাই, জয় পরাজয় বড় কথা নয়, অংশগ্রহণ করাই বড় কথা। বিজয়ী এবং বিজেতা উভয়কে আমি ধন্যবাদ জানাচ্ছি এত সুন্দর একটি চমৎকার খেলা উপহার দেওয়ার জন্য। সর্বশেষে সবাই মঙ্গল ও দীর্ঘায়ু কামনা করে আমি সংক্ষিপ্ত বক্তব্য শেষ করছি। ধন্যবাদ সবাইকে। ধন্যবাদ স্যারকে। এ পর্যায়ে বক্তব্য নিয়ে আসছেন আজকের পুরস্কার বিতরণ অনুষ্ঠানের প্রধান অতিথি, যুক্তরাজ্য প্রবাসী বিশিষ্ট আওয়ামী লীগ নেতা জনাব আনসার আলী সাহেব। আসসালামু আলাইকুম। আজকে যা দেখিছি, স্কুলের নাম কি? আল মুসলিম স্কুলো যে আজকে যে খেলা দেখিছি সামনে, খেলা দেখার লাগিয়া আপনারা মানে যা খেলাইছইন তার খুব সুন্দর খেলাইছইন, তারার লাগি ধন্যবাদ জানাই। আমার আজকে পুরা খেলা দেখার অনুষ্ঠান আছিল, আমি হাজী হাসিনুল্লাহ উচ্চ বিদ্যালয়ে স্কুলে আসলাম, but thank you যা দেখার জন্য। আসসালামু আলাইকুম। ধন্যবাদ। এ পর্যায়ে পুরস্কার গ্রহণের পালা। এ পর্যায়ে তৃতীয় পুরস্কার অতিথিবৃন্দের কাছ থেকে গ্রহণ করবেন আনোয়ার আলী একাদশের পক্ষে তাদের দলীয় নেতা, দলীয় অধিনায়ক আনোয়ার আলী সাহেব। অতিথিবৃন্দের কাছ থেকে তৃতীয় পুরস্কার গ্রহণের জন্য আমি অনুরোধ জানাচ্ছি। লাইভ দেখউক্কা। আনোয়ার আলী ভাই, একটু সুজা অউক্কা, কারণ চ্যানেলো যাইবো ইটা। সকলে একটু হাততালি, হাততালি। এ পর্যায়ে দ্বিতীয় পুরস্কার গ্রহণ করবে আল মুসলিম স্কুল অ্যান্ড কলেজের পক্ষে তাদের দলীয় অধিনায়ক মুজিবুর রহমান সৌরভ। দলীয় অধিনায়ক মুজিবুর রহমান সৌরভ দ্বিতীয় স্থান অধিকার করেছে। স্যার, একটা ছবি উঠে দিবা। ছাত্র দিল। দ্বিতীয় পুরস্কার। এ পর্যায়ে চ্যাম্পিয়ন পুরস্কার, চ্যাম্পিয়ন পুরস্কার গ্রহণ করবে আতাউর একাদশের পক্ষে দলীয় অধিনায়ক সহ এবং টিম ম্যানেজার সহ সকল সদস্যবৃন্দ সামনে এসে অতিথিবৃন্দের কাছ থেকে পুরস্কার গ্রহণের জন্য আমি অনুরোধ জানাচ্ছি। ধন্যবাদ। আমি আন্তরিকভাবে আল মুসলিম স্কুল অ্যান্ড কলেজের পক্ষ থেকে সকল অতিথিবৃন্দ সহ দর্শক ক্রীড়ামোদী ভাইয়েরা এবং খেলোয়াড়বৃন্দ সকলকে ধন্যবাদ জানিয়ে সভাপতি মহোদয়ের অনুমতিক্রমে আজকের খেলার অনুষ্ঠান আমি সমাপ্তি ঘোষণা করার পূর্বে খেলাটি যিনি পরিচালনা করেছেন, লন্ডন টু বাংলাদেশের যে খেলাটি সম্প্রচার হচ্ছে, আজকে খেলার পরিচালক যিনি দুপুর থেকে এই পর্যন্ত পরিশ্রম করে আসছেন, আব্দুল আহাদ উচ্চ বিদ্যালয়ের শরীরচর্চা শিক্ষক, যিনি বিভাগীয় পর্যায়ে বিভিন্ন খেলা অংশগ্রহণ করে থাকেন, পরিচালনা করে থাকেন, আমার শ্রদ্ধেয় বড় ভাই বাসুক ভাইয়ের সাথে যিনি বিভিন্ন বড় বড় পর্যায়ে খেলাধুলায় অংশগ্রহণ করে থাকেন, আমার শ্রদ্ধেয় বড় ভাই হিসেবে যাকে খ্যাতি আমি দিতে চাই, নুরুল হক স্যারের কাছ থেকে আজকে লন্ডন টু বাংলাদেশের সম্প্রচারের 2-1 মিনিট তার অনুভূতি ব্যক্ত করার জন্য অনুরোধ জানাচ্ছি। সর্বপ্রথমে আমি ধন্যবাদ জানাচ্ছি যে আল মুসিব স্কুল অ্যান্ড কলেজকে, যে এত সুন্দর একটি গ্রামীণ খেলার আয়োজন করেছেন। আর আসলে সত্যি সুস্থ দেহ সুন্দর মন, খেলাধুলার মাধ্যমে বিনোদন, যেমন যুব সমাজ খুব বেশি উপকৃত হয়। তো আমি বলবো যে এ ধরনের খেলাধুলা যদি বিদেশির সহযোগিতা থাকে, তাহলে আমরা মনে হয় যে এ ধরনের খেলাধুলা আরও বেশি বেশি করে আমরা আয়োজন করতে পারবো। আমি সবাইকে ধন্যবাদ জানাচ্ছি এবং প্রবাসে থেকে যারা আমাদের এই খেলাটা দেখেছেন তাদেরকেও আমি ধন্যবাদ জানাবো এবং আপনাদের সহযোগিতার হাত যেন আপনারা প্রসারিত করেন এবং এ ধরনের খেলাধুলা যেন আমরা আরও বেশি বেশি করে আয়োজন করতে পারি। সবাইকে ধন্যবাদ। ধন্যবাদ। ঠিক আছে। প্রথমে যদি কিছু কও। ভাই সাহেব, একটা কইবা নি? মানে, আমরা এই খেলাটা কিন্তু হারাই যা। না, আর রাখি তো। Okay, thank you so much. Thank you so much. Thank you. আপনারা যে যেখান থাকি দেখছইন, আশা করি ভালা আছইন। এখন আসলে আন্ধার অই গেছে, আমি আছলাম আপনারার লগে, আমি আছলাম আপনারার লগে এমডি শের আলিম। সো আপনারা ভালা থাকবা, ততক্ষণ পর্যন্ত আমরা অন্য কুনু জাগাত, অন্য কুনু দিন আরো সুন্দর টুর্নামেন্ট লইয়া আইতাম পারমু সিলেট to London viewers ভাই অকলর লাগি। So thank you so much. ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। Thank you.